بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد أحييكم بتحية الإسلام السلام عليكم ورحمة الله وبركاته.Alhamdulillah yang syukur terjumpa Allah Subhanahu wa taala nang nikmat rahmat របស់ Allah Subhanahu wa taala ដែលបានប្រទាននឹងទុកជីវិតឲ្យយើងរស់ដល់ពេលនេះហើយក៏សូមជម្រាបសួរដល់ពុកម៉ែបងប្អូនទាំងអស់ហើយនឹងដែលបានចូលទស្សនានៅរដូវនេះអញ្ចឹងយប់នេះយើងនឹងទៅចែកគ្នារឿងលេងអំពីសុលធម៌នៅក្នុងការរស់នៅតាមបែបលក្ខណៈសាសនាអ៊ីស្លាមតើអ៊ីស្លាមប្រើឲ្យយើងធ្វើអ្វីខ្លះអញ្ចឹងដោយសារវគ្គទី1ដែលខ្ញុំបាននិយាយកន្លងមកអញ្ចឹងអัลฮัมดุลิลลาห์មានបងប្អូនយើងក៏មានល្អល្អជាច្រើនមិនថាអ្នកនៅក្នុងបណ្ដាញសង្គមឬក៏ពេលដែលខ្ញុំបានជួបគាត់ផ្ទាល់ហើយគាត់បាននិយាយថាខ្ញុំមិននឹកស្មានទេអង្ទួនឬអ៊ំនៅខាងក្រៅមិនសូវចេះនិយាយដល់ពេលឡាយនិយាយបានល្អដូច្នោះដោយសារការសរសើររបស់គាត់និងការត្រាំត្រួតរបស់បងប្អូនទាំងអស់ខ្ញុំនិយាយអំពីសុលធម៌ក្នុងការរស់នៅពាក់ព័ន្ធនឹងការនិយាយស្ដីជួនកាលការនិយាយស្ដីរបស់យើងនាំឲ្យផលប្រយោជន៍មកដល់ខ្លួនយើងនិងសង្គមពេលខ្លះការនិយាយស្ដីរបស់យើងធ្វើឲ្យប៉ះពាល់សង្គមនឹងបុគ្គលដែលរស់នៅជុំវិញយើងណាអ្នករស់ជុំវិញយើងដូច្នោះមុននឹងយើងនិយាយស្ដីឬយើងហាមាត់ភាសាខ្មែរថាសូមឲ្យលលាស់អន្តរបីដងការពិតទៅខ្ញុំមិនសូវនិយាយមិនមែនខ្ញុំមិនចេះនិយាយទេខ្ញុំចេះនិយាយដូចតែបងប្អូនទាំងអស់គ្នាហ្នឹងហើយក៏ប៉ុន្តែពេលខ្លះយើងគួរនៅស្ងៀមប្រសើរជាងយើងនិយាយអញ្ចឹងយើងត្រូវពិចារណាតើយើងគួរនិយាយពេលណាយើងនៅស្ងៀមពេលណាមិនចេះតែនិយាយគ្រប់ពេលវេលាហើយក៏មិនចេះតែស្ងៀមគ្រប់ពេលវេលាដែរអញ្ចឹងយើងមើលកលៈទេសៈតើឱកាសណាដែលយើងត្រូវនិយាយតើឱកាសណាដែលយើងត្រូវនៅស្ងៀមបាទដូច្នោះការនិយាយស្ដីគឺវាជាអាវុធដ៏សាហាវដូចជាភាសាសុភាសិតអារ៉ាប់គាត់បាននិយាយថាម៉េចបងគាត់ថាពាក្យសម្ដីណាពាក្យសម្ដីដែលយើងនិយាយចេញទៅពេលខ្លះអាហាត់ឌូប៊ីណាសេហ៍វាមុតជាងដើរទៅទៀតអញ្ចឹងមានន័យថាវាបង្កឲ្យគ្រោះថ្នាក់ដល់បុគ្គលនិងសង្គមដូច្នោះបើសិនតែយើងកលេកទៅមើលនៅក្នុងការសុលធម៌របស់សាសនិកអ៊ីស្លាមនៅក្នុងការរស់នៅរបស់យើងមាន3ចំណុចដែលសំខាន់ដែលសាវកមូហាម៉ាត់សាឡឡោះអាឡៃហ៊ីវ៉ាសាឡាំឬក៏ហៅថាភាសាអ៊ីស្លាមថានាប៊ីមូហាម៉ាត់សាឡឡោះអាឡៃហ៊ីវ៉ាសាឡាំគាត់បានបង្រៀនយើងគាត់បានបង្រៀនយើង3ចំណុចក្នុងការរស់នៅខ្ញុំគិតថា3ចំណុចនេះគឺមិនមែនល្អត្រឹមតែសម្រាប់តែសាសនិកអ៊ីស្លាមទេខ្ញុំគិតថាល្អទាំងអស់សម្រាប់ជនរួមជាតិឬមនុស្សជាតិដែលរស់នៅលើផែនដីនេះបើសិនតែយើងយកមកអនុវត្តដោយសារក្នុងនោះមានទាំងសុលធម៌មានទាំងសិទ្ធិមនុស្សណាមានទាំងសិទ្ធិមនុស្សអញ្ចឹងបងប្អូនបើអាចថាគិតថាពាក្យសម្ដីរបស់ខ្ញុំមានផលប្រយោជន៍ដល់ខ្លួនយើងនិងសង្គមជួយ like ជួយ share ដោយសារខ្ញុំអត់មានបានចំណេញអ្វីពីបងប្អូនទេក៏ប៉ុន្តែខ្ញុំគាត់ថាជួយផ្ដល់អនុសាសន៍ខ្លះៗដែល
ปียได้เกจจาตุกตามปีรับวันชนะมาดับใบดาหุ่มลึกคลุนขยมกระโดดจีบองโอนดับใบเอายังรอดในขนมสุกโกมวยดอสกดมรมนี่จึงสวีมุฮัมมัดสัลลัลลอฮุอะลัยฮิวะสัลลัมกับบางประทานในขนมฮะดีษซอฮีห์เปียสมใดก็กระทำไปกระทำไม่กันอายุมินุบิลลาฮิวัลยาวมิลอาคิรฟัลยากุลخيراً أو ليصمت ومن كان يؤمن بالله واليوم الآخر فلا يؤذي جاره نحن رواية سين نحن كهذا نحن نعم سين ومن سبيل محمد أدى تاني نعم سين ما قد حمي فليحسن إلى جاره هاي نحن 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 من كان يؤمن بالله فليكرم ضيفة فليكرم ضيفة จึงในครั้งจำนวนที่มุ่งกระทำบาสันเนี่ยนะเนี่ยนะให้เชื่อตัวชมพู่อัลลอฮ์เปรียชิมจ้าที่มาจ้าเราบอกเกิดได้เปิดประกาศให้ท่าเชื่อทำเมียนทั้งไงบารโลกจังในใจท่านเมียนทั้งไงได้ตอบสนองสองคนเนี่ยเธอละอ้อบานละอ้อเนี่ยเธอละครับบานละครับเนี่ยในใจละอ้อบานละอ้อเนี่ยในใจละครับบานครับกระทำไหมฟาลยากุลคอยรันเอาลิยาสุโจเนี่ยโปลเปียได้เปียนาได้ลอลอเปียได้ประสาเปียได้สรบฉบับเปียได้นำเอาตึกกาสกดมรุมเนี่ยเลิกเลงไปเปียนาได้ยื่นในเยหายสรบฉบับได้ฉบับอนุญาตก็เป็นแต่บุกโกคลาสมันเป็นจัดบุกคลาสบุกโกคลาสก็มันตรอมตรออันนั้นชี้เรื่องธรรมดาเราบอกก็ได้เบื่อยื่นในเยเป็นเรื่องฉบับเอ๊ะยังในเย่ต่อับปัญหาเพราะว่านั่งจีชุบบ้านเนี่ยชุบบ้านแต่เบอร์สันแต่ยังก้อนในเย่เลยซ่าในเย่ไว้ไว้ได้เปรียบวันนึงเหมือนชุบบ้านเธอเอาไอ้เกี่ยชื่อจ้าเธอเอาไอ้เกี่ยขอจะได้ได้ซ่าเยอะอันนั้นเหมือนในท่ายังในสกิมประสาเชียงยังในเย่สุดได้ดาวมันบางกายังในเย่สุดได้ดาวมันบางกาอันนั้นจำนวนตีมวยจึงเหมือนในท่าโซโลโทนุการรอในวันยังตีมวยยังเตอร์แต่โปลเปียน้าเดลอลอ๋อยังโปเปียน้าเดลอลอ๋อกมโปเปียเดอะสุโรเลือกปีโนตเตียเบอร์เยิ้งปฏิกเนสไอเนสละหนึ่งละอันนั้นตีมวยตีปีกระทาจีโซโทให้ก็จีเซตมนุกนกนกการอนเอวก็บอกสังคมยังได้กระทำไหมกระทาเบอร์สันน่ะไอชื่อทำเมียนทางไงบอร์โลกหนึ่งอัลลอฮฺสุบฮานุฮฺตะลาเชี่ยมาจ่าบอเนี่ยจีเปรียบอเนี่ยนะโจเนี่ยฟอลออเตอร์เนี่ยจิตข้างระหว่างเนี่ยหรือในขนมฮัดดิเซนกับท่ากลมอ้อยเนี่ยไอ้ฟอลเอาปั๊บบอลดอลเนี่ยจิตข้างระหว่างเนี่ยนะกลมอ้อยให้ในจิตข้างนี้มันท่าจีอิสลามหรือมันแมนจีอิสลามดิเอาแต่เนี่ยจิตข้างสมดาวตะเลื่อนเนี่ยจิตข้างให้ในขนมสเปซซัดขมายระหว่างเยื่อก็กัดบานโปธาได้โยนเนี้ยเธอที่ระบองประสาเชียงโยนยังเธอระบองอันปีสิมังหรือกาธานุหรือปลาละนั่นแหละยังเบอร์สั้นแต่เนี่ยในจงไปยังสั้นแต่มันเออหล่อเมียนในทายยังรัวบานได้สักสักอันนั้นจำนวนที่ปีไอ้จำนวนที่ใบคือกาธาเตียธาเบอร์สั้นเนี่ยนักบานชื่อเป็นประกอบเตยจมปุ๊บอัลลอฮ์นั่งไงกิยามัตโจเนี่ยดมกลางเนี่ยพิวระบอเนี่ยได้มาเลยจมุยเนี่ยจังในใจท่าเบิ่มเมียนพิวมาเตียยืนเกมาจูบยืนเตยยืนตัวเคสได้เรียเตียมันท่าเนี่ยนั่งเนี่ยกรอมันท่าเนี่ยนั่งเนี่ยเมียนมันท่าเนี่ยนั่งเมียนวันละหรืออดวันละเลยจังยังเตยตัวก็ตามสมัติเพียบตามรัตเพียบได้ยังเมียนเลิกเป็นอุตติเบอร์เนี่ยได้มาหนึ่งจีสัจเยียระบอยเยิ้งจีปกมาได้ระบอยเยิ้งจีบองโอนระบอยเยิ้งเมียนในทายเยิ้งเล็กใต้ตะปูอายกัดบ้านละอ้อจำตรานะอายบ้านละอ้อจำตรานี่จีสุลท้อนักนังการุนึ่งใบจมหนึ่งนะตีมุ้ยเบอร์ยิ้งนี่ในเย่เปียดแต่ละอ้อเบื่อเปียดนั่งมันละอ้อเปียดนั่งปะปอแล้วก็ได้แต่สกิมกลมเย่ภาษาเชียงอันนั้นตีมวยอันนั้นเย่สังเคราะห์หลังเบ้งตีปีนะตีปีใส่เก๋
ยืงเติร์ดเฟื่องละอ้อเติร์ดเนี่ยจิตค้างหรือกลมเฟื่องเอาปากปอเติร์ดเนี่ยจิตค้างอันนั้นตีปีตีใบเติร์ดยืงแต่ตัวพิ้วไอ้บานละอ้อมันกระทาพิ้วนุกกัดเมียนฐานะชีไอ้ตีมันทาชีกรรมกรมันทาชีไอ้ดำมันทาโยรำไตรเบื่อไอ้ไอ้บานสมาร์สมาร์คเนี่ยชีกาประสาเนี่ยบุญกาประสาจึงเมียนในทายยังเฟื่องตามหลักเพียบกลมอ้อยเนี่ยเมียนเมายังสู้ตัวตัวได้ปีได้ไหมได้สถิติโครดอกเนี่ยกรอมเอาอัดจังเหมือนใบดมไล่เมือนเงี้ยนี่อันนั้นเวอคาเตนิชิกาเปลี่ยนเดียวกันให้ก็คิดการดักเตือนสำหรับคนขยมก็โดยเฉพาะโอนต่อออกนี้ได้ดมใบกาตาการหลังระบายเยอะขนมสังกุ้งเนี่ยจิตคางระบายเยอะบานสักดมรมนี้อบานตรงเรื่องให้มนหนึ่งบรรจับเข้มส้มปีอัลลอฮฺ سبحانه และ تعالى อัลลอฮฺ سبحانه และ تعالى บัญชีเยื่อถึงออกนี้ชวนรวมเชียร์ถึงออกนี้มนุษย์โลกถึงออกนี้ที่พิเศษเนี่ยได้ในเลือดตึกใดขมายเยอะนี่ตึกใดสวรรค์ภูมินี่ที่พอดอมปีจมือโควิดดับประบุนให้เอาเยอะเมียนแต่สักใดสักสารสักใดสักสารเชียร์เรียงต่อเติมอัลบิลลาฮิตาฟิกวัลฮิดายะAssalamu alaikum warahmatullahi wabarakatuh. Nang sam okon cicran dai ban chou tusna hai boe ket tha video ni mien phal pyaot chuoy like chuoy share hai khnyom phieyam nige oy sangkhaep mun veng te dambei oy ngai sru sdam hai aich mien pe velia ning sdap ban. Sam okon sam chomriem lia.